खबरदार खबरदार पाकिस्तान खबरदार देशम तिंडी तिले देशम गाली पीछे देशम पाट पाट पाकिस्तान कुक्कल्लारा खबरदार खबरदार అమాయకు ప్రజలను ఈ రోజు పొట్టన పెట్టుకుంది ఈ యొక్క పాకిస్తాన్ ఉగ్రవాద సంస్థ. అటువంటి ఉగ్రవాద సంస్థకు వ్యతిరేకంగా ఈ రోజు రాజమండ్రిలో ఏబీవీపీ ఆధ్వర్యంలో నిరసన ర్యాలీ చేయడం జరిగింది. కేంద్ర ప్రభుత్వం ఈ యొక్క ఉగ్రవాదులపై కఠిన చర్యలు తీసుకోవాలని చెప్పి, అదేవిధంగా కేంద్ర ప్రభుత్వం కూడా దొరికిన ఉగ్రవాదులు సైతం మన అందరికీ తెలుసు గతంలో జరిగినట్టు ఈ యొక్క పుల్వామా అటాక్ ఏ విధంగా జరిగిన తర్వాత సర్జికల్ స్ట్రైక్ ఏ విధంగా ప్రతిదాడి మనం చేస్తామో అదే విధంగా ప్రతిదాడి చేసి ఉగ్రవాదులను మట్టు పెట్టాలనే సంకల్పంతో ఈరోజు ఏబీవీపీ నిరసన ర్యాలీ చేయడం జరిగింది.